އައްސަލާމު ޢަލައިކުމް. މި ދައުރުގެ ބިޒްނަސް ޓުޑޭ މި ޝޯއަށް މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑުމެން ދެން މި ތޮއްޔިބާ މި ބައްދަލުވާއިރުގަ މި ވަރަށް މުހިއްމު މުނާސަބަތެއްގަ އަޅުގަނޑުމެންނާ ބައްދަލުވި. ރާއްޖޭގެ ޓޫރިޒަމް ޓާގެޓް 1.3 މިލިއަން އިއްޔެގަ ހަމަވި ވެގެން މި ދިޔައީ ރޭގެ ވަގުތެއްގަ ރާއްޖޭގެ އިނގޭތޯ. ދެން މި ޕެންޑެމިކެއްގެ ތެރޭގަ ރާއްޖޭގެ ޓޫރިޒަމް ހަމަ ވަރަށް ރޯލަ ކޯސްޓާއެއްގަ މި ދިޔަ، މިދިޔަ އަހަރެއްހާ، މިދިޔަ ދެ އަހަރެއްހާ ދުވަސް ތެރޭގަ. މި ދެން މި ޓާގެޓް ހާސިލް ވުން، 1.3 މިލިއަން ޓޫރިސްޓުންގެ ޓާގެޓް ހާސިލް ވުން މީ ކިހާ ބޮޑު ޗެލެންޖެއްތޯ؟ މީ ކިހާ، މި ދަތުރު ކުޑަކޮށް އަޅުގަނޑުމެން އެކްސްޕްލެއިން ކޮށްލަދީފާނަންތޯ؟ ޝުކުރިއްޔާ ނާއިފް. މީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މީ ވަރަށް ވެސް ވަރުގަދަ ކަނޑެއްގަ ދަތުރުކުރި ދުވަސްވަރެއް. ރާއްޖެ އެކަންޏެއް ނޫން، މުޅި ދުނިޔެ. ހަގީގަތުގަ ދޮޅު އަހަރު ދެ އަހަރު މިދިޔައީ ހަމަ ދުނިޔެ ހުއްޓިފަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ވިސްނާލަން ޖެހެނީ މީގެ ދަތި އުނދަގޫ ނޫނީ އަޅުގަނޑުމެން މިތިބަ ކުރިއެރުމެއް ލިބިފަ މިވަނީ ވާކަން އިނގޭނީ އެހެން ގައުމުތަކަށް ވިސްނާލީމަ. އަޅުގަނޑުމެންނާ އެންމެ ބޮޑަށް ވާދަކުރާ ގައުމުތައް ކަމުގަ މިވާ މެލޭޝިއާ، ތައިލެންޑް ވިޔަސް، އަދި ސިންގަޕޯ ވިޔަސް، އަދި ނޫނީ ސީޝެލްސް، މޮރިޝަސް ވިޔަސް. މޮރިޝަސް ސީޝެލްސް އަދި އެ ހުޅުވުނީ މިދިޔަ މަހެއްހާ ދުވަސް ތެރޭގަ، އަދި ކިރިޔާ ޕެންޑެމިކް ތެރޭގަ. އަނެއް ސިންގަޕޯ ހުޅުވާފަ ލައްޕަނީ، މެލޭޝިއާ ހުޅުވާފަ ލައްޕަނީ، އިންޑޮނީޝިއާ ހުޅުވާފަ ލައްޕަނީ، އޮސްޓްރޭލިއާ ހުޅުވާފަ ދެތިން ހަފްތާ ވެފަ، މާނައަކީ ޖުމްލަ ގޮތަށް ބަލާއިރު ދުބާއީއާ އަޅުގަނޑުމެންނާ ނޫނީ މި ދުނިޔޭގަ ނެތޭ ރަނގަޅު ގޮތެއްގަ މިކަން މި ހުޅުވާލެވުނު. މި ގޮތަށް ވިސްނާލާއިރު އަޅުގަނޑުމެންނަށް މި އާދެވިފަ އޮތް ހިސާބަކީ އަސްލުގަ ހަމަ އުފާކުރަންޖެހޭ އަދި ޝުކުރުވެރިވާންޖެހޭ ކަމެކޭ އަޅުގަނޑު ދަންނަވާނީ. އެއީކީ ވަކި މީހެއްގެ މަސައްކަތެއް ނޫން. ހަގީގަތުގަ އެއީ ރާއްޖެއަށް ގުދުރަތީ ގޮތުން ލިބިފަ އޮތް މި ވަސީލަތްތަކުގެ ބޭނުން މިވަގުތަށް އެންމެ ރަނގަޅަށް ހިފެން އޮތީ. ރަށްތައް ހުރީ ދުރުދުރުގަ، ސޭފް ޑިސްޓެންސިން އެބައޮތް. ދެން ހަމަ މި ސަރުކާރުގެ އަޅުގަނޑު އެއްކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ހަގީގަތުގަ ގައުމުގެ ލީޑަޝިޕް އެ ނެންގެވި ޑިސިޝަން 15 ޖުލައިގަ އެ ނެންގެވި، މިދިޔަ އަހަރުގެ ބޯޑަރ ހުޅުވާލުން އެހިސާބުން ފެށިގެން އަޅުގަނޑުމެންނަށް މިހިސާބަށް އާދެވި. އޭގެ ފަހުން އަޅުގަނޑުމެންނަށް ބަންދެއް ނުކުރޭ. ދުނިޔޭގެ އެކި ތަންތަން ބަންދުކޮށް ހުޅުވާ މި އެބަހުރި އިޝޫސްތަކެއް ވެސް. ބައެއް ފަހަރު ދިމާވޭ ވަރަށް ގިނަ ކަންކަން ޓެސްޓް ކުރުމުގަ ވެސް، އަނެއްކަމެއް ކުރުމުގަ ވެސް، ދަތުރު ކުރުމުގަ ވެސް. އުނދަގުލުގަ ވެސް އަޅުގަނޑުމެން މި ދަތުރުކޮށް މިއަދު ތި ވިދާޅުވި އެހެން 1.3 މިލިއަން ފަތުރުވެރި މިއަހަރު އައުމަކީ ވަރަށް ބޮޑު ކާމިޔާބެއް އަޅުގަނޑު ދެކޭނީ. ދެން ކުރިން ދެންނެވި އޭގަ ވަކި މީހެއް މީގެ ފައިދާ، މި ދެންނެވި މީގެ މެޑެލް ޖެހުމެއް ނެތް. އެންމެން ގުޅިގެން މަސައްކަތް ކުރީމަ މިހެން މިވީ. އަޅުގަނޑުމެން ވިޔަސް، މިނިސްޓްރީ އޮފް ޓޫރިޒަމް ވިޔަސް، ރައީސް އޮފީސް ވިޔަސް، ފޮރިން މިނިސްޓްރީ ވިޔަސް، އަދި އޭގެ އިތުރަށް ވިސްނަވާލައްވާ މި ރަށްތައް ނުވަތަ ގެސްޓް ހައުސްތައް ނުވަތަ ހޮޓާތައް، ލިވަބޯޑުތައް، އެތާނގެ ކިތައް ސްޓާފުންތޯ މި ސެކްރިފައިސް އެއްވީ؟ ކިތައް މަހު ގެޔަށް ނުގޮސް ތިބިތޯ، އާއިލާ ކާރިއަށް ނުގޮސް؟ މިހެން ގޮސް ފްރަންޓް ލައިންގަ މަސައްކަތް ކުރައްވާ ނަރުހުން، ޑޮކްޓަރުން މި އެންމެން ގުޅިގެން ހަގީގަތުގަ މި ކުރި މަސައްކަތް މިއަދު އަޅުގަނޑުމެން މިތިބީ ހަމަ އުފަލުން ފޮޅޭ ހިސާބުގަ އިނގޭތޯ. އެހެން މި ދަންނަވަނީ އަޅުގަނޑުމެންނަށް އެކަލަ މި ލެވަލްގަ ތިބީމަ އަޅުގަނޑުމެންނަށް ނުވިސްނިދާނެ އަޅުގަނޑުމެން މިތިބި ލެވަލް. އަޅުގަނޑަށް ވިސްނޭ އެއީ އަޅުގަނޑުމެން ބަލަން އެބަ. އަޅުގަނޑުމެންގެ ކޮމްޕީޓިން ޑެސްޓިނޭޝަން ކަންތައްތައް ކުރަމުންދާ ގޮތް، އެމީހުން ކުރާ މާކެޓިން ހަރަކާތް މި ހުރިހާ އެއްޗަކަށް ބަލާއިރު އަޅުގަނޑުމެން ތިބީ އިރާދަކުރެއްވީތީ ވަރަށް ކުރީގަ ނާއިފް. ދެން ހަމަ މި ވަރަށް ބޮޑު ފިލާވަޅެއް ކަންނޭނގެ އެންމެނަށް ވެސް އެކި ގޮތްގޮތުން މި، އަދި ހާއްސަކޮށް ޓޫރިޒަމް ޕްރޮމޯޝަންގަ ވެސް މި ބަލިމަޑުކަމެއްގެ ތެރޭގަ މި މުޅިން އާ ޗެލެންޖަކާ ކުރިމަތިލީ. ކޮބާބާ ރާއްޖޭގެ ޓޫރިޒަމް ޕްރޮމޯޝަން ބޯޑުން މި ކުރިމަތިލި ޗެލެންޖަކީ؟ ކޮބާބާ ޓޫރިޒަމް ބޯޑަށް ލިބުނު ފިލާވަޅަކީ ތޮއްޔިބް ދެކޭ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ މުޅި ދުނިޔެއަށް ވެސް ލިބިގެން އައި ފިލާވަޅަކީ މިކަހަލަ ބަލިމަޑުކަން ތެރެއަށް ތައްޔާރުވާން އެބަ ޖެހޭ. އަޅުގަނޑުމެން އެކަންޏެއް ނޫން. އަޅުގަނޑުމެންގެ ވާހަކަ އެއްސީމަ އަޅުގަނޑު ދަންނަވަފާނަން އެންމެ ބޮޑު ޗެލެންޖަކަށް ވީ އަޅުގަނޑުމެންނަށް މި އޮންލައިނަށް ބަދަލުވެލުން. އާއްމުކޮށް އަޅުގަނޑުމެންނަކީ ވަރަށް ޕަސެންޓޭޖު ގޮތުން ބަލާއިރު ތަންކޮޅެއް ކުޑަވާނެ އޮންލައިން ޕްރެސެންސް އަޅުގަނޑުމެންގެ. ފިޒިކަލް ހަރަކާތްތައް މި ހުންނަނީ. އެހެންނަމަވެސް މުޅި 100% އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖީ ނުވަތަ ވިސްނުންތައް ބަދަލުކޮށްލަން ޖެހުނީ އޮންލައިން ޕްރެސެންސަށް. އަޅުގަނޑުމެންގެ ވިސްނުން ބަދަލުކޮށްލަން ޖެހުނީ މުޅި ދުނިޔެ ބަންދުވެފަ، ލޮކްޑައުން ވެފަ އޮތް ހާލަތުގަ ރާއްޖެ އިޝްތިހާރު ކުރާނީ ކިހިނެއްތޯ؟ ގޭގެ ސިޓިން ރޫމަށް ވާސިލް ކުރާނީ ރާއްޖޭގެ މަންޒަރުތައް ކިހިނެއްތޯ؟ އަޅުގަނޑުމެންނަށް އިނގެން ފެށީ ދެން ތަންކޮޅެއް ފަހުން. ފުރަތަމަ ލޮކްޑައުން ވީއިރަކު އެކަކަށްވެސް ނޭނގުނު ވާންވީ ގޮތެއް، ވިޔަ ވާނެ ގޮތެއް. އެކި މީހުން އެކި ވާހަކަ ދެއްކި، އެއްބަޔަކު ހުޅުވާނެކަން ނެތޭ، އެއް އަހަރު ވަރުވާނެ. ކޮންމެއަކަސް އެ ވާހަކައެއް ނޫން އަޅުގަނޑު މި ދައްކަނީ. އަޅުގަނޑުމެންނަށް ވަކި ހިސާބަކުން އިނގިއްޖެ ދުނިޔޭގެ ޓްރެންޑްތައް ހުރި ގޮތް. ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ އެންމެން ވެސް ބޭނުންވޭ ދަތުރުފަތުރު ކުރަން. އަނެއް ޓުއަރިޒަމް ކުރިއަށް ދާން. އެކަމަކުވެސް ނުނިކުމެވޭ. ލޮކްޑައުންތައް ހުރޭ، ނޫނީ އެހެން ހަރުކަށި ފިޔަވަޅުތައް ހުރޭ. އަޅުގަނޑުމެން ދެން މި ދިމާވި ޗެލެންޖަކީ އެމީހުން ގޭގޭގަ ދުނިޔޭގެ އެކި ބައްރުތަކުގަ ތިބޭ އިރު، އެހިސާބަށް މި ރާއްޖޭގެ ފަންވަތް ތެޅިލާ ތަންކޮޅު، މޫދުގެ ގޮނޑުދޮށްތަކާ މި އެއްޗިހި ދައްކާނީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން ވަރަށް އަވަހަށް އެ މުޅި އެތި ބަދަލު ކޮށްލީމަ، މި އެންމެންނަށް އެ ތަންތާ ތިބޭއިރު މި ރާއްޖެ ހިތުން ފިލުވާ ނުލެވޭ ވަރު ކޮށްދެވޭތޯ؟ އަޅުގަނޑުމެން އެކަންޏެއް ނޫން އެތޯ. އެކަމަކުވެސް ދައުލަތުން އަޅުގަނޑުމެންނަށް ހަވާލުކޮށްފަ އޮންނަ ޒިންމާއަކީ މާކެޓިން ރާއްޖޭގެ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ލީޑް ރޯލެއް ނެގިން. އެކަމަކު އެހެން އާއްމު ފަރުދުންނާ އެންމެން މި ކުރި މަސައްކަތަކީ ތިވިދާޅުވިހެން ޑިޖިޓަލީ އަޅުގަނޑުމެން މުޅި އެންމެންނަށް ވާސިލް ވެވޭތޯ އަބަދުވެސް ބަލަމުން ގެންދިޔަ. އެއީ އެއްކަންތައް. އަޅުގަނޑުމެންގެ މުވައްޒަފުންނަށް ވަރަށް އުނދަގޫވި ގޭ މަސައްކަތް ކުރަން. އަނެ ވަރަށް ބޮޑެތި ޗެލެންޖްތަކާ ދިމާ، ރޯދަމަސް އައިރު، އަނެ އަޅުގަނޑުމެންގެ ބައެއް ކުދިންނަށް މި އިރޯއްސިގެން ދިޔައިރު ވެސް ތިބެން ޖެހުނު ބައެއް ކަހަލަ ކޯލްތަކުގަ އެއްޗިހި. އެމެރިކާޔާ މިތަންތާ އެކި މީހުން އެކި ގަޑީގަ މި މަސައްކަތް ކުރަން ޖެހެނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހާއްސަކޮށް އެމްއެމްޕީއާރްސީގެ ޗެލެންޖަކަށް ވީއިރު، އެންމެ ބޮޑު ޗެލެންޖަކީ މި ގޭ މަސައްކަތް ކުރުމާ، ޑިޖިޓަލް ފަސްޓަކަށް ބަދަލުވެލުމާ، އެ ދަނޑިވަޅު ރާއްޖެ އިސްތިހާރު ކުރުމަށް ވިސްނަންވީ ގޮތްތައް. އެކަމަކު އަޅުގަނޑުމެން ހަމަ ވަރަށް އަވަސްކޮށް ސްޕީޑް އެންމެ ފުދޭވަރަކަށް ރަނގަޅު ޓީމެއް އަޅުގަނޑުމެންނަށް ލިބިފަ އޮތީ ކުޑަޔަކަސް މަސައްކަތް ކުރާ ޓީމެއް. ދެން މި ދުނިޔެއަށް ރާއްޖޭގެ ޓޫރިޒަމް ޕްރޮމޯޝަން ބޯޑުން ނަގައިދިން ފިލާވަޅެއް ކަމަށް އެޒް އެ މެނޭޖިން ޑައިރެކްޓަރގެ ހައިސިއްޔަތުން ކިހިނެއްތޯ ބުނަންޏާ ބުނާނީ؟ ތި ވިދާޅުވީ. ދުނިޔެއަށް ކޮބާތޯއޭ ރާއްޖޭގެ ޓޫރިޒަމް ޕްރޮމޯޝަން ބޯޑުން މި ނަގައިދިން ފިލާވަޅަކީ؟ އަޅުގަނޑު ދެކޭނީ އަޅުގަނޑުމެން ދެން އަމިއްލައަށް ބުނާކަށް ނުވާނެ. އެކަމް ރާއްޖެ މިވަގުތު ހަމަ މީ ސަކްސެސް ސްޓޯރީ. އަޅުގަނޑުމެން އެކަންޏެއް ނޫން، ސީއެންއެންގެ ވެސް ފާހަގަވި. އެހެން މި އެޑިޝަންތަކުން އެބަ ފާހަގަ ކުރޭ ރާއްޖެކީ ސަކްސެސް ސްޓޯރީއެއް. މީކީ ކޮންމެހެން މި ޓޫރިޒަމް ޕްރޮމޯޝަންގެ އެކަންޏެއް ނޫން، މެނޭޖް ކުރުމުން ވެސް. އިނގޭތޯ؟ ކޯވިޑް މި ޕެންޑެމިކް މެނޭޖް ކުރުމުން. މިހިން މިކަހަލަ ވާހަކަ ބުނާކަސް މާދަމާ ވާނެ ގޮތެއް ވެސް ނޭނގެ. އެހެން ނަމަވެސް، އަޅުގަނޑު ދަންނަވާނީ މި އަޅުގަނޑުމެން އަޅުގަނޑަށްވެސް ހުދު މި ވަރަށް ގިނަ ވެބިނާސް ނުވަތަ އޮންލައިން ޕްލެޓްފޯމްތައް ނޫނީ މިހާރަކަށް އައިސް މި ހަމަ ފިޒިކަލީ ވެސް އެބަ ޕްލެޓްފޯމްތަކުގަ އަޅުގަނޑަށް މިހިން ފުރުސަތު ލިބޭ ޑިސްކަސް ކުރުމަށް ނޫނީ، އަނެއް ރައުންޑް ޓޭބަލް ނޫނީ ޕެނަލް ޑިސްކަޝަން އެއްޗެހިގަ ހަމަ ތީ ވަރަށް ރަނގަޅު ސުވާލެއް ކުރާ. އަޅުގަނޑުމެން ވޭ ހަމަ ވަރަށް ރަނގަޅު މިސާލެއް ގޮތުގަ މިއަދު ބަލާ ދިވެހި ރާއްޖޭގެ ފަތުރުވެރިކަން އަދި ފަތުރުވެރިކަން އިސްތިހާރު ކުރެވުނު ގޮތް. އެއީ ހަގީގަތަށް ދަންނަވަންތޯ އަސްލު އަޅުގަނޑުމެން ކޮންމެ މަހަކު އަޅުގަނޑުމެން ބަލަން މި އޮންނާނެ އަޅުގަނޑުވެސް ބައިވެރިވާ މީޓިންއެއް. އެއީ ދުނިޔޭގެ އެކި އަޅުގަނޑުމެން ކޮމްޕީޓިން ޑެސްޓިނޭޝަންތައް ދުނިޔޭގެ އެކި ގައުމުތަކު ކުރަނީ ކޮންކޮން ހަރަކާތްތަކެއްތޯ. ދަންނަވަންތޯ އަސްލު މިދިޔަ ދެ އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ކުރި ވަރަށް ގާތަށް ވެސް ނުކުރެވޭ މީހުންނަށް އިސްތިހާރު ކުރުމުން. އިނގޭތޯ؟ އެހެންވީމަ އެއީ އަޅުގަނޑު ދަންނަވާނެ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު ކާމިޔާބެކޭ. އަސްލު އެހެންވީމަ އެހެން ތަންތަނަށް ހުރި ފިލާވަޅެއް ގޮތުގަ ބުނެވިދާނެ އެއްޗެއް އެ. ދެން އެކަމް މާ ފޮނިކޮށް ނަގާ އެއްޗެއް ނޫން މީ. ދެން މި، އަނެއް މި ކޮވިޑްގެ ރޯގާ އަދި ހަމަ މުޅި ނިމުމަކަށް އަދި އަންނަތަނެއް ނުފެނޭ. ދެން އޮމިކްރޯންއާއެކު ވެސް ދުނިޔޭގަ އަދިވެސް ވަރަށް ބޮޑެތި މި އަންސަޓެނިޓީތައް އެބަހުރި ދުނިޔޭގެ މި ޓޫރިޒަމް މާކެޓްގައި. ކޮބާބާ މި އަނެއް ރާއްޖޭގެ ޓޫރިޒަމް މާކެޓަށް މި ޕްރޮމޯޝަންއާ މި ހުރިހާ ކަމަކަށް ހުރި ޗެލެންޖަސްތަކަށް ވާނީ ކުރިއަށް މިއޮތް ދުވަސްތައް؟ ނާއިފް، ޗެލެންޖު ހަމަ އަބަދުވެސް ޗެލެންޖަށް ވިސްނަން ޖެހޭނެ އިނގޭތޯ. މިސާލަކަށް މިދެންނެވި މިދިޔަ ދެތިން ހަފްތާ، ތިން ހަފްތާގެ ތެރޭގަ ދުނިޔޭގެ އެކި ހިސާބުތަކުން ބަދަލުތައް އަންނަން ފެށި ކިހިނެއްތޯ؟ މިހާރު އިއްޔެގަ ދިއްލީގެ ރޭގަނޑު ނައިޓް ކާފިއު ހިނގަން ފެށި ކުއްލިއަކަށް. ޖަރުމަނު ވަރަށް ބޮޑަށް ޓައިޓް ކޮށްލާފި. އިޓަލީ ވަރަށް ގޯސްވާން ފަށާފި. ދެން ހަމަ އެހެން އެ ދަނީ އިނގޭތޯ، ޔޫރަޕް އެއްކޮށް އެ ދަނީ މަޑުމަޑުން ޓައިޓްވަމުން، ޓައިޓްވަމުން އެ ދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަން ޖެހޭނީ މީއަކު ސޭފް ގޮތެއް ނެތް މިވަގުތަކު. ކިތަންމެ ވަރަކަށް ބޫސްޓަރ ޝޮޓްތަކާ އެއްޗެހި ޖަހަން ވެސް ތިބެވިދާނެ އިނގޭތޯ. ދަތުރުވެސް ކުރަނީ ދެން މިހާރު އެ ނިއު ނޯމަލްއަކަށް އެއްބަޔަކު އެބަ ބުނޭ އެއްޔޭ. އެކަމް އަޅުގަނޑުމެން ޗެލެންޖަކަށް ވަނީ މި އެއް މާކެޓް ހުޅުވިއްޖެ، އަނެއް މާކެޓް ބަންދުވެ. ދެން ދެން މީގަ އެއްކަމަކީ މި އަޅުގަނޑުމެން ރާއްޖޭގެ މިހާރު ބެޑްތައް ވަރަށް ބޮޑު ޑިމާންޑެއްގެ އުޅެނީ، ހާއްސަކޮށް މި ފެސްޓިވް ސީޒަނާ ދިމާކޮށް ވަރަށް ބޮޑަށް މި އޯވަ ބުކް ވެގެން އެއްބައި ތަންތަން އުޅޭ ކަމަށް މި އޮންނަނީ އިނގޭތޯ. ދެން ރަނގަޅުވީމަ ކަމެއް ނޭނގެން ނެތްތޯ. އެހެން ނަމަވެސް މި ދަންނަވާ ވާހަކައަކީ މި ޔޫރަޕާ މި ދިމާވާ ކަންތައްތަކާ އެ ކެންސަލޭޝަންސްތައް ވަރަށް ގިނަވޭ އެބަ. އެހެން ނަމަވެސް އަޅުގަނޑު މި ދަންނަވަނީ އަނެއްކާ އެހެން ތަންތަން އެބަ ހުޅުވޭ. އަދި ވަރަށް ބޮޑު އެއް ތަން އެބައޮތް ދެއްތޯ މިދިޔަ ދެ އަހަރު ވެސް ނުހުޅުވި ޗައިނާ މާކެޓް. ހަމަ އެއީ އިސްކުރެއް ދޫކޮށްލުން ކަހަލަ ކަމެއް. މި ދެންނެވި އެ މީހުން ދަތުރު ކުރަން ފެށީމަ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކަށް ވަރަށް ބޮޑު އަދަދެއް. އެހެން އަސްލުގަ ޗެލެންޖްތައް ކިތަންމެހާވެސް ވަރަކަށް އެބަހުރި. އަޅުގަނޑުމެންނަށް މި ލިބިފައި މި ނިޢުމަތުގެ ބޭނުންކޮށްގެން މީތި ރަނގަޅަށް މެނޭޖް ކުރުން މީގަ އޮތީ އިނގޭތޯ. އެއްވެސް ވަރަކަށް ފަރުވާކުޑަވެގެން ނުވާނެ، ފަރުވާކުޑަ ކޮށްލެވިގެން ވެސް ނުވާނެ. މީގަ ހަމަ އެންމެ ބޮޑު ޒިންމާއެއް އެންމެން އެބަ ނަގަން ޖެހޭ. އެއީ އަޅުގަނޑުމެން ކޮފީ ޝޮޕަކަށް ގޮސް އުޅޭ ގޮތް ވިޔަސް، އަދި އޮފީހުގަ އުޅޭ ގޮތް ވިޔަސް، އެއާޕޯޓުގަ ވިޔަސް، އެއާޕޯޓުގެ ލޯންޗު ތިބޭ މީހާ ވެސް، އެއާ ޓެކްސީ ވިޔަސް، އެހެން އެއްޗެއްގަ ވިޔަސް، މި އެންމެން އެބަ ޖެހޭ މި ރަނގަޅަށް ހަރުދަނާ މި ނެގި އަޅާފަ ހުރި ފިޔަވަޅުތަކުގަ ބޭނުން ކުރަން. އޭޗި ދޫކޮށެއް ނުލެވޭނެ. އަދި އެއީ ހަގީގަތުގަ އެއީ މެސެޖަކީ އިނގޭތޯ. މި އެއްގޮތަކަށް މީކީ އީޒީ ކޮށްލެވޭ ވަރު ކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް މި ލިބިފައި އޮތް މެއިންޓެއިން ކުރެވޭނީ މި ގޮތުގަ. އަޅުގަނޑުމެންނަކަށް ނެތޭ އެނޫން ގޮތެއް. މި ޓޫރިޒަމް މިތާނގަ މިގޮތަށް ގެންދެވިގެން ނޫނީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑެތި ގެއްލުންތައް ވާނެ. ދެން ހަމަ ރާއްޖޭގެ އަނެއް ޓޫރިޒަމް މިހާރު އާ އަހަރަކާ މި ކުރިމަތިލަނީ ރާއްޖެ. ދެން މި އޮތީ ދެވަރަކަށް ދުވަސް ދެން އަޅުގަނޑުމެން ނިއު އިޔާއަކަށް އަނެއް މަރުހަބާ ކިޔަން. ދެން ކޮބާބާ ރާއްޖޭގެ ޓޫރިޒަމްގެ ޕްރޮމޯޝަންގެ ޓާގެޓަކަށް އާ އަހަރުގަ ވާނީ؟ ކޮންކޮން ކަންތައްތަކަށް ބާ ތިބޭފުޅުން ފޯކަސް ކުރައްވާނީ؟ އަޅުގަނޑުމެން އިންޓަރނަލީ ގެންގުޅެން ވަރަށް ގިނަ، ވަރަށް ކޮންމެ މާކެޓަކަށް ވެސް ބަލާން ޓާގެޓްތަކެއް. އެއީކީ އަޅުގަނޑުމެން މީޑިއާކޮށް އެ ވާހަކައެއް ނުދައްކާ. އެއީ އަޅުގަނޑުމެން އަމިއްލަ މަސައްކަތްކޮށްގެން ކުރިއަށް ދިޔުމަށްޓަކާ ކުރާ ކަމެއް. އެހެން ނަމަވެސް ސަރުކާރުން އެކި ފަހަރަށް ބައެއް ކަހަލަ އެކި އެކި އަދަދުތައް ކިޔުއްވާ. ދެން އެ ކިޔާ ކޮންމެ އެއްޗަކަށް އަޅުގަނޑުމެން ބަލަން އޭތި މީޓް ކުރެވޭތޯ. މި މިސާލަކަށް 1.3ކަށް ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ޕޮޒިޓިވްކޮށް ނެގެނީ އެއިން ކޮންމެ އެއްޗެއް އިނގޭތޯ. ބޮޑު އަދަދެއް ކީ ވަރަކަށް އަޅުގަނޑުމެން ބޮޑަށް މަސައްކަތް ކުރާނަން. އެއީ އަޅުގަނޑުމެންނަށް އޮންނާނެ ގޮތަކީ. އަޅުގަނޑުމެން އެކަމަކު އަޅުގަނޑުމެން އިންޓަރނަލީ ވަރަށް ބޮޑަށް ބަލާފަ ގެންގުޅޭ އަނެއް ޓާގެޓްތަކެއް ހުރޭ. އެއްޗިހި ބައެއްފަހަރު މިހެން މި އިވޭ އަޑުތަކަށް ވަރަށް ބޮޑުކޮށް އަޅުގަނޑުމެން ގެންގުޅެނީ. އެއީ އެ ހާސިލުވުމަށްޓަކާ. ދެން މި ކޮންމެ ކަމަކަށް މިއަންނަ އަހަރަށް ބަލާއިރު، 50 އަހަރުގެ ގޯލްޑެން ޖުބިލީ އަހަރު ވެސް މެ. އެހެން ވަރަށް ގިނަ ހަރަކާތްތަކެއް އެބަހުރޭ. އަނެއްކާ މި ދުނިޔޭގެ ކަންކޮޅުތަކު މިހާ ފިޒިކަލް ނުވަތަ މި މީހުން ގޮސްގެން ހުންނަ އިވެންޓްތައް ވަރަށް ގިނަ ވާން ފަށާ. މިދިޔަ ދެ އަހަރު ނުވެގެން އުޅޭ ހުރިހާ އެއްޗެއް އެބަ އަޅާލާ ތިން ހަތަރު މަސް ތެރެއަށް. ދެން ބައެއް އެއްޗެއް އެބަ ކެންސަލް ވެސް ވޭ. އެހެން މިއަންނަ އަހަރަށް ތައްޔާރުވާން ބަލާއިރު އަސްލުގަ އަޅުގަނޑު އެއްޗެއް ކުޑަކޮށް ބަލާލާއިރު މިސާލަކަށް މި ކުރިއަށް އޮތް ވާނެކީ ހައެއްކަ މަސް ތެރޭގަ، ހަތަރު މަސް ތެރޭގަ 60އެއްހާ އިވެންޓް އެބަހުރި ރޭވިފަ އިނގޭތޯ. އޭގެ ތެރެއިން މި އެއީ މި ދަންނަވަނީ ހަމަ އިން ޕާސަން އިވެންޓްސް. މޭގެ ތެރޭގަ އެބައުޅޭ 17 މި ފެއާ، މި އަނެއް ރޯޑް ޝޯތަކާ އިވެންޓްތައް އެބަހުރި. އެހެން އެ އެއްޗިއްސަށް ތައްޔާރުވަމުން މިހާރު މިދަނީ. އޭގެ ތެރެއިން ބައެއް އެއްޗިހި މިހާރު އެ މަސައްކަތް ފެށިގެން ވަރަށް އެ ދަނީ. ދެން މިއަންނަ އަހަރަށް ބަލާއިރު، މި އަހަރު އަޅުގަނޑުމެންގެ ކާމިޔާބީތައް ހަމަ ދެރައެއް ނޫނޭ އަޅުގަނޑު ދަންނަވަނީ. އަޅުގަނޑުމެންގެ ބައެއް ގިނަ ހަރަކާތްތައް އަޅުގަނޑުމެން މިހާރު ރީޗާ، އޭގެ މީޑިއާ ވެލިއުއާ އެއްޗެހި ބަލަން އިނގޭތޯ. އެ އެއްޗިތައް ބެލޭނެ އެކި ގޮތްގޮތް ހުރޭ. މިސާލަކަށް ޑިޖިޓަލް އެއްޗެއް ވެއްޖެއްޔާ އޭގެ ރީޗް ހުރޭ އިނގޭ، އޭގެ މީޑިއާ ވެލިއު އިނގޭ. މެގަޒިނެއްގަ ޖަހައިފިއްޔާ އޭގެ މީޑިއާ ވެލިއު އިނގޭ، އޭގެ ރީޗް އިނގޭ. ސޯޝަލް މީޑިއާ ވިޔަސް އަދި ފެއާއެއްގަ ވިޔަސް އެހެން އެއްޗެއް. އެއީ ގާތްގަނޑަކަށް މީޑިއާ ވެލިއުއަށް ބަލާއިރު، އެއީކީ އަޅުގަނޑުމެން ހަރަދު ކުރި ވަރެއް ނޫން. މީޑިއާ ވެލިއުއަށް ބަލާއިރު ގާތްގަނޑަކަށް 239 މިލިއަން ޑޮލަރުގެ އަގު އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް، މީ ގާތްގަނޑަކަށް އިނގޭތޯ. އެއްވެސް ހާލެއްގަ މިހާވަރު މިހިންނޭ، މިހިންނޭ އެހެނެއް ބުނަނީކީ ނޫން. އެއީ އެހާ 100% އެކިއުރޭޓް ނުވެދާނެ. އެކަމް މިސާލަކަށް އަޅުގަނޑުމެން އިޝްތިހާރު ކުރާ ކޮންމެ އެއްޗަކަށް އިންނާނެތާ އަދަދު ތަކެއް. އެ އެއްޗިއްސަށް ބަލާއިރު މިހެން މި ބުނަނީ 239 މިލިއަންގެ މީޑިއާ ވެލިއުއެއް އަޅުގަނޑުމެންނަށް ރީޗް ކުރެވިއްޖެ ކަމަށް އަޅުގަނޑުމެން މި ބަލަނީ. ދެން 400އެއްހާ ހަރަކާތް މިހާރު ހިނގިއްޖެ އަޅުގަނޑުމެންނަށް އިނގޭތޯ. މި ކޮންމެ ހަރަކާތަކީ ޕްރޮކިއުމަންޓް ޕްރޮސެސްތަކާ އަނެއްކަމަކަށް ދެން ދައުލަތް، ސަރުކާރުގެ ތަނަކަށް ވާތީ ވަރަށް ބަލަން ޖެހޭ ކަންތައްތައް ހުރޭ. އެހެންވީމަ އެހެން ބަލާއިރު އިންޓާނަލް ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެއީ. ކޮންމެ ކަމަކީ ބޯޑުން އެޕްރޫވް ކުރަން ޖެހޭ އެއްޗެހި ހުރޭ، އަނެއްތާކުން މި ކޯޓޭޝަންތައް ހޯދަން ޖެހޭ، އަނެއް ކަމެއް ކުރަން ޖެހޭ. މިހެން ގޮސް އެ ހުރިހާ ކަމަކަށް ބަލާއިރު އަޅުގަނޑު ދަންނަވާނީ ސަރވިސް މާކެޓުގަ 400އެއްހާ އެކްޓިވިޓީ ހިންގުން އަޅުގަނޑު ވަރަށް ހިތްހަމަޖެހޭ. ދެން އެކި މީހުން ދެކޭނީ އެކި ގޮތަށް. އެއީ ހަމައެކަނި މި އޮފީހުން އަޅުގަނޑުމެންނަށް ކުރެވުނު ކަންތައް. އޭގެ އިތުރަށް މިދިޔަ އަހަރުގެ އަޅުގަނޑުމެންނަށް ލިބުނު ވޯލްޑްސް ލީޑިން ޑެސްޓިނޭޝަން، މި އަހަރު ވޯލްޑްސް ލީޑިން ޑެސްޓިނޭޝަން އިހަށްދުވަހު ލިބުން އެއީ އަޅުގަނޑުމެންގެ މާކެޓިން ހަރަކާތްތަކަށް ލިބުނު ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އަސްލުގަ އެކަހަލަ މި ޓައިޓަލްތައް ވަރަށް މުހިއްމު އަޅުގަނޑުމެންނަށް. އެއީ ދުނިޔޭގެ ދެވޭ އެންމެ ވަރުގަދަ އެއް އެވޯޑް. އެހެންވީމަ އެއީ އަނެއްކާ އެންމެ ރެސްޕެކްޓެޑް ވެސް އޭތި. މިފަހަރު އަޅުގަނޑުމެން ވަރަށް ވާދަ ކުރަން ޖެހުނު އިނގޭތޯ. އަޅުގަނޑުމެން މިދިޔަ އަހަރު އެ ލީޑިން ޑެސްޓިނޭޝަން ލިބިގެން އަޅުގަނޑުމެން އޭގެ ބޭނުން ކޮށްލައިގެން އިޝްތިހާރު ކުރީމަ ވަރަށް އޭގެ ފައިދާ އައި. އެހެންވީމަ އެހެން އަޅުގަނޑުމެންގެ ކޮމްޕީޓިން ޑެސްޓިނޭޝަނުން މިއަށް ވަރަށް ވާދަ ކުރި. ހާއްސަކޮށް އަޅުގަނޑު ނުބުނާނަން އަޅުގަނޑުމެން ވާދަކުރާ ބައެކޭ. ދުބާއީއަކަށް އަޅުގަނޑުމެންނަށް ހިއެއްނުވޭ ވާދަ ކުރެވޭނެ ހެނެއް މާކެޓިންގެ ހާއްސަކޮށް މި ކަންކަމާ ބެހޭގޮތުން. އެކަމް އެމީހުން ވެސް ވާދަ ކުރި މިއަށް ވަރަށް ބޮޑަށް. އެކަމަކުވެސް އަޅުގަނޑުމެން އިރާދަ ކުރެއްވީތީ މި ލިބުނީ. ދެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެން އިނގޭތޯ މި ލިބެނީ ވެސް. އަޅުގަނޑުމެން އެކަންޏެއް ނޫން. ހަމަ އެންމެ މިދަންނަވަނީ މި ހުރިހާ ރިސޯޓްތައް ވިޔަސް، ގެސްޓް ހައުސް، ލިވަބޯޑްސް، މި އެންމެންގެ މަސައްކަތުން މި ހުރިހާ އެއްޗެއް އެމީހުން ބަލައޭ. އަޅުގަނޑުމެން މި ކުރާ ކަންތައްތައް ބަލާ މީހުން އެބަ ތިބޭ. އެއީ ޔަގީން ކަމެއް. އެހެންވެ އަޅުގަނޑުމެން މީކީ މާ ކުޑަ ގައުމެއް ވެގެން މާ ނިކަމެތި ބައެއް ވެސް ނޫން. ކުރެވޭ ކަންތައް ރަނގަޅު ކަންތައް ވެސް އެބަހުރި. ދެން ހަމަ މި ރާއްޖޭގެ އަނެއްހެން ބުނަންޏާމު މި ވަރަށް ގިނަ އެކްޓިވިޓީސްތަކެއްގެ ވާހަކަ ތި ވިދާޅުވި ރާއްޖޭ ޓޫރިޒަމް ޕްރޮމޯޓް ކުރަން. ގަބޫލުކުރަންތޯ ރާއްޖެ އެކަށީގެންވާ ގޮތުގަ ބޭރު ދުނިޔެއަށް ޕްރޮމޯޓް ކުރެވޭތޯ؟ ދެން އަނެއްކާ ރާއްޖެއަކީ އަބަދު ޒަމާނުއްސުރެ މި އޮންނަނީ ވަރަށް މުއްސަނދި ޓޫރިޒަމްއެއް އޮންނަ ވަރަށް ލަގްޒޫރިއަސް ޑެސްޓިނޭޝަނެއް ގޮތުގަ. އޭތި ބަދަލުކުރަން އެއްވެސް ކަހަލަ މަސައްކަތެއް ޓޫރިޒަމް ޕްރޮމޯޝަން ބޯޑުން ކުރަންތޯ؟ ހާއްސަކޮށް ގެސްޓް ހައުސް ސިނާއަތުގަ އޮވޭ ޝަކުވާއިން އެމީހުންގެ މާކެޓަށް އެހާ ބޮޑަށް އިޝްތިހާރު ރާއްޖެ ނުކުރެވޭ، ވަރަށް ބޮޑަށް ލަގްޒަރީ މާކެޓަކަށޭ މި އޮންނަނީ ރާއްޖެ ބުރައިފަ. އެކަން ބަދަލުކުރަން އެއްވެސް މަސައްކަތެއް ކުރެވޭތޯ؟ ސިޔާސީ ގޮތުން އަޅުގަނޑު މި މަގާމުގަ މި ހުންނަނީ ދެއްތޯ، މި ސަރުކާރު މި ސަރުކާރު. ދެން އަޅުގަނޑު ދަންނަވަންތޯ، އަޅުގަނޑުމެން ކުރާ އެއްވެސް ކަމެއް 100% ރަނގަޅެއް ނުވާނެ. އެއީ އަޅުގަނޑު ވެސް ގަބޫލުކުރާ. އަދި އަމިއްލަ ނަފްސަށް ވެސް ގަބޫލުކުރެވޭ އަޅުގަނޑަކަށް ތިބުނާ ވަރުގެ އެޗީވްމަންޓެއް ނުގެނެވޭކަން. އެއީކީ މައްސަލައެއް ނޫން. އަޅުގަނޑު އެކަމް އަޅުގަނޑުމެންގެ 100% އަޅުގަނޑު ގައިމުވެސް ދެން އަޅުގަނޑުގެ ޓީމު ދޭ. ދީގެން ކުރެވޭ މަސައްކަތަށް ބަލާއިރު އަޅުގަނޑު ވަރަށް ހިތްހަމަޖެހޭ އިނގޭތޯ. އެހެން މީހުން، ސިޔާސީ މީހުން ވިޔަސް އަދި ނޫސްތަކުން ވިޔަސް މީޑިއާއިން ވިޔަސް ފަހަރެއްގަ އެކި ގޮތްގޮތަށް ދެކިދާނެ. އަޅުގަނޑުމެންނަށް ކުރެވުނު އެންމެ ރަނގަޅަކަށް މި ކުރަނީ. ދެން ތިވިދާޅުވިހެން މި ވަރަށް އިޝޫއަކަށް ދިމާވާ ކަމެއް އޭތީ. ރާއްޖެ ވަރަށް މުއްސަނދި ލަގްޒަރީ، އެއީ ރާއްޖެ އަސްލު. އިނގޭތޯ އޭތި ދޫކޮށެއް ނުލެވޭނެ އަޅުގަނޑު ދެކޭ ގޮތުން. ރާއްޖެއަކީ ޕްރީމިއަމް ލަގްޒަރީ ޑެސްޓިނޭޝަނެއް. އެކަމަކު އަޅުގަނޑުމެން އިޝްތިހާރު ކުރުމުގަ މި ބޭނުން ކުރަނީ، އެކަމަކު އެބަ ހުއްޓޭ ހަމަ ކޮންމެ މީހަކާ ވެސް ގުޅުން ހުރި ޕްރޮޑަކްޓްސްތައް ރާއްޖެ. މިކަން އަޅުގަނޑަށް ހަމަގައިމުވެސް އަޅުގަނޑު މިތަނަށް އައިފަހުން މިހާރު 3 އަހަރެއްހާ ދުވަސް ކާރިވަނީ. ވަރަށް ބޮޑަށް ހަމަ އަޅުގަނޑުމެން ގެންގުޅޭ ލައިނެއް. ރާއްޖެއަކީ ޕްރީމިއަމް ލަގްޒަރީ ޑެސްޓިނޭޝަނެކޭ، އެކަމަކު ހަމަ ކޮންމެ ފަންތިއަކަށް ގިންތިއަކަށް ގުޅޭ ގޮތަށް އެބަ ހުއްޓޭ ޓުއަރިޒަމް ޕްރޮޑަކްޓްސްތައް. އޭގެ ތެރޭގަ ގެސްޓް ހައުސްތަކާ، ހޮޓާތަކާ، ލިވަބޯޑްތަކާ އަދި 7+ ސްޓާ ރިސޯޓްސް ވެސް މި ހިމެނޭ. އަޅުގަނޑުމެންނަށް ވަރަށް މަސައްކަތް ކުރެވިއްޖެ ގެސްޓް ހައުސް އަށް އިޝްތިހާރު ކުރުމަށް ވެސް އިނގޭތޯ. އެބޭފުޅުންގެ މި ބައިވެރިވުން އަޅުގަނޑުމެން އިތުރު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް އަގުބޮޑުކޮށް އިންނާނެ ކުރީގެ މެމްބަޝިޕް އަޅުގަނޑުމެން މި ދައުރު އައިފަ އޭގެ ކުރިން އެތަން އެތަން ހާސް ޑޮލަރެއް ކޮންމެ ރިސޯޓަކުން މެމްބަޝިޕް ގޮތުގަ މިތަނަށް ދައްކާ އެއްޗަށް އަޅުގަނޑުމެން ކަނޑާލިން 90 ވަރަކަށް ޕަސެންޓް އޭގެ. މިތަނަށް އެއީ ގެސްޓް ހައުސްގެ އެންމެން ބައިވެރިކުރުމަށާ ހޮޓާތަކަށް އެންމެންނަށް ތަންކޮޅެއް އެފޯޑަބަލް ކަމެއް ގޮތުން. އެކަމަކު ވަކި މެމްބަޝިޕެއް އިތުރެއް ނުވޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ޓްރޭނިން ހިންގިން، މުޅި ރާއްޖޭގަ އެކި ކަންކޮޅުތަކަށް. އޭގެން ވެސް އެމީހުންނަށް ވަރަށް ސިމްޕަލްކޮށް މާކެޓް ކުރެވިދާނެ ގޮތްތަކަށް. ދެން ކޮންމެ އެއްޗަކީ، ކޮންމެ މި ގެސްޓް ހައުސްއަކީ ނުވަތަ ކޮންމެ ކުދިކުދި ތަންތަނަކީ ބައެއް ފަހަރު މިހެން ފެއާތަކަށް ކޮންމެހެން ދާން ޖެހޭ ބައެއް ނޫނޭ. އެމީހުންނަށް އެމީހުންގެ ރޯލްގަ ކުރެވޭނެ ކަންތައްތައް އެބަހުއްޓޭ. ފެއާތަކަށް ގެންދެވިދާނެ ގްރޫޕް. އެ ވިސްނުމުގަ އަޅުގަނޑުމެން އަނެއްކާ މި އަހަރު މެދެއްހާ ހިސާބުގަ މެމްބަޝިޕް ބަދަލުކުރިން ލޯކަލް ކައުންސިލްތަކަށް މެމްބަޝިޕް ނޭނގޭ. އެޓޯލް ކައުންސިލް، އަތޮޅު ކައުންސިލްތަކަށާ ސިޓީ ކައުންސިލްތަކަށް. އޭރުން މިސާލަކަށް މަތިވެރި ކައުންސިލުން އަންނާނީ ހުރިހާ ގެސްޓް ހައުސްތައް ގޮވައިގެން އެމީހުން ޕްރޮމޯޓް ކުރަން. މާނައަކީ އެމީހުންގެ ނަމުގަ. އޭރުން އެކި އެކި ގެސްޓް ހައުސްތަކުން ލާރި ކޮށްދީގެން އެންމެން އެއަށް ހަރަދުވާ އެއްޗަކަށް ހަރަދުކޮށްގެން ބްރޯޝާތައް ހަދާ. އެސް އަ ޑެސްޓިނޭޝަން މީހުން އޭރުން އަނެކަތި ކުރާނީ މި ތޮއްޑޫ ކައުންސިލުން، އައްޑޫ ސިޓީ ކައުންސިލުން މިސާލަކަށް އާދެވިދާނެ. މި އޭރިއާ ހުޅުވާލެވިފަ މިހާރު. ރިޕްރެޒެންޓް ކުރާށޭ. ފަހަރެއްގަ މިސާލަކަށް ތޮއްޑޫގެ އިންނަ ގެސްޓް ހައުސްއަކަށް ނާދެވިދާނެ ދެއްތޯ ފެއާއަކަށް އެއްޗަކަށް. އެހެންވީމަ އެ ވިސްނުމުގަ އަޅުގަނޑުމެން އެވެސް ރިވައިޒް ކޮށްފީމޭ. އެކަންކަން އެމީހުން އިޝްތިހާރު ކުރުމަށް ފުރުސަތު ދިނުމަށްޓަކާ. ދެން އަޅުގަނޑުމެން ހަމައެކަނި ފެއާ ރޯޑް ޝޯ އެކަންޏެއް ނޫން މިކުރަނީ. އިނގޭތޯ؟ ވަރަށް ގިނަ ތަފާތު ހަރަކާތްތައް މިކުރަނީ. އެއިން ކުރާ ކޮންމެ ހަރަކާތަކުގެ ވެސް އެތައް ފޭމް ޓްރިޕެއް ހަދާފި. މި ބަލިމަޑުކަމުގެ ތެރޭގަ އަޅުގަނޑުމެން 16އަށްވުރެ ގިނަ މީޑިއާ ގުރޫޕް ގެނެސްސިން މި އަހަރު އެކަނިވެސް. މިން ކޮންމެ ގުރޫޕެއްގަ ހަތަރު ފަސް ހަ މެގަޒިންސް ބޭރުގެ އަންނާނެ. ނޫނީ ޓީވީ ރޭޑިއޯ އަންނާނެ. މި އެންމެން ގެންނައިރު އަޅުގަނޑުމެން ބަލަން ގެސްޓް ހައުސް ހުންނަ ރަށަކަށް ފޮނުވޭތޯ އިވެންޓްތަކަށް. އެއީ އެއްޗިހި ކަވަރ ކުރުމަށްޓަކާ. އިނގޭތޯ؟ އެކަންޏެއް ނޫން އަޅުގަނޑުމެން ބޭރުގެ މެގަޒިންތަކުން އިޝްތިހާރުތަކާ، ވީޑިއޯ، ރޭޑިއޯގެ އިޝްތިހާރުތަކާ އެއްޗިހި މީޑިއާ، މި ގްލޯބަލް ކެމްޕޭންސް އެބަ ގެންދާ. މިން ކޮންމެ އެއްޗެއްގަ ރާއްޖޭގެ އެކި ޕްރޮޑަކްޓްތައް އިޝްތިހާރު ކުރުން މަސައްކަތް ކުރަން. އޭގެ އިތުރަށް ރާއްޖޭގެ ފަންނާނުންގެ ދައްކާލަދެވޭތޯ ވެސް ބަލަން. މިސާލަކަށް، މި ވޯގް މިޑްލް އީސްޓް ކަހަލަ އެންމެ އަގުހުރި މެގަޒިންތަކަށް، އަދި ކޮނަސަރ ސަރކަލް އެއްޗިހިން ވެސް ނަގާ އެއްޗެހީގަ ހުންނާނެ ރާއްޖޭގެ މިއުޒިޝަނުންނާ، ރާއްޖޭގެ އަތްތެރި މަސައްކަތް ކުރާ މީހުންނާ މީހުންގެ ފުރުސަތު ދީފަ. އެމީހުން، އަނެއް ޑައިވަރުންނާ، އިނގޭތޯ؟ ތަފާތު ވައްތަރުގެ މީހުންނަށް ވެސް އެބަ ފުރުސަތު ދެވޭ. އެމީހުން އެއީ ރާއްޖެ، އަސްލު ރާއްޖެ ހަމައެކަނި އަޅުގަނޑުމެން މި ވިއްކަނީ މިހާރު ސަން، ސޭންޑް އެންޑް ސީއެއް ނޫން. ރާއްޖެއަކީ ރާއްޖޭގެ މީހުންނާ، ރާއްޖޭގެ ސަގާފަތާ، އާދަކާދަތަކާ، ކާ އެއްޗިއްސާ، މި ހުރިހާ އެއްޗިހި. މި އެއްޗިހި އަޅުގަނޑުމެން ބުނެދެވޭތޯ، މި ބުނެދެވޭތޯ މަސައްކަތް ކުރަން. މަސައްކަތް އެބަ ބައިވަރު ކުރަން ޖެހޭނެ ދެއްތޯ. އެކަމް މަޑުމަޑުން ހަމަ މި ހުރިހާ ކަމަކަށް ވެސް ކުރެވޭތޯ މި ބަލަނީ. މި ދެން މި ޓޫރިޒަމް ޕްރޮމޯޝަނަށް ކޮންމެ އަހަރަކުވެސް ސަރުކާރުން ހަމަ ބަޖެޓެއް އެބަ އެލޮކޭޓް ކުރައްވާ. މި އަންނަ އަހަރަށް ވެސް ހަމަ އެބަ ބަޖެޓެއް އެލޮކޭޓް ކުރައްވާ. މި ކޮބާބާ މި އެ ބަޖެޓުން އެކަށީގެންވާ މިންވަރެއްތޯ އެއީ މި އަންނަ އަހަރުގެ ޓާގެޓްތައް ހާސިލް ކުރެވިދާނެތޯ ބަޖެޓް؟ އެކަށީގެންވާ މިންވަރު ދެން އެއީ ވަރަށް ސަބްޖެކްޓިވް އެއްޗެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ. މި އަޅުގަނޑު ދެކޭ މިދިޔަ ދެ އަހަރު ދިން ބަޖެޓަށްވުރެ ކުޑަ މި އަހަރު ދެއްވި ބަޖެޓް މި އަންނަ އަހަރަށް. އެކަމަކު އަޅުގަނޑުގެ އަނެއްހެން އިޝޫއެއް ނެތް. އިނގޭތޯ؟ އަޅުގަނޑު އެ ދެއްވާ އެއްޗަކީ އެ 100 ޑޮލަރު ކަމަށް ވަންޏާ 100 ޑޮލަރަށް ފުއްދާ މަސައްކަތް ކުރާ އަޅުގަނޑުގެ އަނެއްހެން މާބޮޑު ކޮމްޕްލޭނެއް ނެތޭ. އެ ލިބުނު އެއްޗަކުން ވީހާވެސް ރަނގަޅަކަށް ކުރެވޭތޯ އަޅުގަނޑު ބަލާނީ. އެހެނެއް ނޫން މިސާލަކަށް ބިލިއަނުން ބިލިއަނުން ބަޖެޓެއް ދެއްވައިފިޔާ ބިލިއަނުން ބިލިއަނުން ކުރެވޭ ކަންތައް ހުންނާނެ. އެހެން ނޫންތޯ؟ އެ ވިސްނުމުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ. މިހާރު ބައެއް މީހުންނަށް އިވޭ ބޮޑެތި ބޮޑެތި ކުލަބްތަކާ އެއްޗިހި ނޫނީ މިވެނި އެއްޗެއް މިވެނި ކަމެއް ކުރަން ނޫނީ މިވެނި އެ ކަންކަން ކުރުމަށްޓަކާ އެއީ ބޮޑެތި ބަޖެޓުގަ އެ ކަންކަން ވާނީ. އެހެން ނޫންތޯ ވާނީ؟ އަޅުގަނޑަށް ވެސް ވަރަށް ފަސޭހަ ބަޖެޓުގެ 90% ކޮންމެސް އެއްކަމެއް ކޮށްލާ ދެން އިންނަން ބޭނުންތޯ؟ އެކަމަކު، ސުވާލުގެ ޖަވާބަކީ، އަޅުގަނޑު ހިތްހަމަޖެހޭތޯ ނޫންތޯ ނޫނޭ ބަލަންވީކީ، ލިބޭ އެއްޗެއް އެންމެ ރަނގަޅަށް ހަރަދު ކުރެވޭތޯއޭ ބަލަންވީ. ބައެއް ބޭފުޅުން ބުނޭ ދެން، މި ހަރަދެއް ނުކުރޭ، މި އަނެއްކަމެއް ނުކުރޭ. އަޅުގަނޑު ބުނަނީ ކޮންމެހެން ހަރަދު ކުރުމެއް ނޫންދޯއޭ، ތަޅާލުމެއް ނޫންދޯއޭ، ބަޖެޓެއް ހުސްކޮށްލުމުގެ ބޭނުމެއް ނޫންދޯއޭ. ވީހާވެސް ރަނގަޅަކަށް އެކަމެއް ކުރާއިރު، އޭގެން މަންފާ ލިބެނީ ކޮން ގޮތަކަށްތޯ ބެލުންތޯ. އަޅުގަނޑުގެ ކޮމްޕްލޭނެއް ނެތް އެއްވެސް. އެކަމަކު މި ދެންނެވި ކުރީ ދެ އަހަރަށްވުރެ މި އަހަރު، މި އަންނަ އަހަރަށް ކުޑަ، މި އަންނަ އަހަރަކީ ކޮން 50 އަހަރު. ދެން އަޅުގަނޑު މައްސަލަ އަޅުގަނޑުމެން ކަމެއް ކުރަން ވެއްޖެ އަނެއްކާވެސް އަހަރުގެ މެދުތެރެއިން ވެސް އެދުނީމަ ވީތާ ދެއްތޯ. އެހެންވީމަ ކޮންމެހެން ބަޖެޓޭ ކިޔާއިން އަޅުގަނޑު ވަގުތު ދޫކޮށްލެވޭކަށް ނެތް. އަޅުގަނޑުމެން އެއަށްވުރެ މާ ބޮޑު ގައުމީ ހިދުމަތެއް ކުރަން ޖެހިފަ މިއޮތީ. ދެން ހަމަ މި، އަނެއް، މިތަނުގެ ނަން ބަދަލު ކުރާ ވާހަކަ ދެކެވެމުން ދޭ އަދި މި ސަރުކާރު ފެށުނީއްސުރެވެސް އަދި މި ދެން އަނެއް އެކަން ކުރަން ޖެހޭ ކަމެއް ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ ދެން އޭގެ ސްޓޭޓަސްއަކީ ކޮބާބާ މިހާރު؟ މިތަނުގެ ނަން އާދެ ވަރަށް ހަޑިކޮށް އަޅުގަނޑު އައިރުވެސް އޮތީ ރަނގަޅު ވާހަކައެއް. އެކަމަކު މީގަ ވިސްނާލަން ޖެހޭ އެއްޗަކީ ދެން ވަރަށް އަޅުގަނޑުމެންގެ ވައުދެއްވެސް، ވައުދެއް ކެންވާނެ ބުނާކަށް. އެކަމަ އަޅުގަނޑުމެން ބޭނުންވި ކަމެއް އެ ނަން ބަދަލު ކުރުން. ދެން އެކަމް ނަން ބަދަލު ކުރަން ބަލާއިރު އަދި މިތަނާ ގުޅުން ހުރި ބައިވަރު ކޯޓް ކޭސްތަކެއް އެބައުޅޭ ދެއްތޯ. ބައެއް ކަހަލަ މީހުންގެ ވާހަކަވެސް އެބަ ދެކެވޭ. ދެން އަޅުގަނޑު ކަންނޭނގެ. އެކަމަކު އެ ކަންކަން ނިމުނީމަ ނޫންތޯ އެކަން ކުރަން. އެހެންނޫން އަނެއްކާ ހީކޮށްފާނެ އަޅުންމެން އެ ކޭސްތައް އޮއްބާލުމަށާ މިކަންކަން ކުރުމަށްޓަކާ އަނެއްކާ ނަންވެސް ބަދަލުކޮށްފި. އޭގެ ބަދަލުގަ އަޅުގަނޑު މީގެ ޕޮޒިޓިވްކޮށް ބަލަމާތޯ. އަޅުގަނޑުމެންނާ ހަވާލުވެފަ އިރާދަކުރެއްވީތީ ވަރަށް ރަނގަޅެއް ނޫންތޯ ނަންދާލެއް. ކުރީގެ އެ އޮތް ނަމާ ގުޅިގެން އޭގެ މިސާލު މާނައަކީ އޭތި ޑުޕްލިކޭޓް ނުވެވޭތޯ އަޅުގަނޑު ވަރަށް ބެލިން. ދެން ބެލުންތާ އޮންނާނެ ދެއްތޯ. އަދިވެސް އަޅުގަނޑު މި ހުންނަނީ ހަމަ އެކަހަލަ އެއްވެސް ކަހަލަ ކަމެއް ނުވެވޭތޯ ބެލުން. މިހާރު އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް މި އެމްއެމްޕީއާރްސީގެ ކުރީގައި އޮންނަ ނަންތަކާ ހިލާފަށް މިހާރު އަބަދުވެސް އިވޭނީ މިވެނި ކަމެއް އެމްއެމްޕީއާރްސީން ކޮށްފި، މިވެނި ތާކު މިވެނި ކަމެއް ކޮށްފި، މިވެނި ގޮތަކަށް މިތަން ކޮށްފި، މިވެނި އަނެއް ކެމްޕޭންގެ ބަޔަކު ގެނެސް ޕޮޒިޓިވްކޮށް ފެންނަނީ. ދެން މި ވެކްސިން ޕްރޮގްރާމަކީ ހަމަ ވަރަށް މުހިއްމު ޕްރޮގްރާމެއް މި ހަމަ ޓޫރިޒަމް ދާއިރާއަށް ވެސް ވަރަށް ބޮޑަށް. ދެން އަނެއް އޮމިކްރޯންއާ މި އާ ވޭރިއަންޓްތައް ހަމަ ދޭތެރެ ދޭތެރެއިން ޕޮޕް ވަމުން އަންނައިރުގަ ކޮބާބާ އަސްލުގަ މިހާރު ރާއްޖޭގެ ވެކްސިން ޕްރޮގްރާމް މިއޮތީ ހުއްޓިފަ. އެހެންވީމަ އެ ޕްރޮގްރާމް އަލުން އަނބުރާ ފެށުމުގެ މުހިއްމުކަން އެއީ ކިހާ މުހިއްމު ކަމެއްތޯ؟ ވެކްސިން އެއްޗަކީ ދެއްތޯ މިހާރު ޓްރެވަލް ކުރުމުގެ އެންމެން މިހާރު ދުނިޔޭގެ ކޮންމެ ތާކުވެސް ވެކްސިން ޖަހާ މި ދަތުރު ކުރަނީ. ދެން އަޅުގަނޑުމެންގެ މި ރާއްޖޭގެ ހުއްޓިފަކާ ނޫން އިނގޭތޯ، ތަންކޮޅެއް ސްލޯވެފަ އޮތީ. އެހެންނަމަވެސް އެކަމާ ގުޅުން ހުރި ދާއިރާތަކުން އެކަންކަން އެބަ ގެންދަވާ. މި ވަރަށް މުހިއްމު ކަމެއް ބޫސްޓަރ ޖެހުން. އެއީ އަޅުގަނޑުމެން މިސާލަކަށް އަޅުގަނޑުމެންގެ ޓީމަށް އެކަނި ބަލާލާއިރުސް މި ދެންނެވިހެން ކުރީގަ މި ކުރިއަށް އޮތް ދެތިން މަސް ތެރޭވެސް ގާތްގަނޑަކަށް އަށް ޓީމު ދާނެ ބޭރަށް. ދާއިރު އަޅުގަނޑު ބޭނުން ހަމަ ކޮންމެހެން ވެސް އެކުދިން ވެސް ބޫސްޓަރ ޝޮޓު ޖެހެން. އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީ ވެސް ހަމަ ފްރަންޓްލައިން ވަރކަރސް އެއީ. ހަމައެކަނި ފްރަންޓްލައިން ވަރކަރސްއަކީ ޓެސްޓް ކުރާނެ މީހުން އެކަންޏެއް ނޫން. އެހެންވީމަ އެ ބޭފުޅުންގެ ވެސް ވަރަށް ބޮޑު ރިސްކެއްގައި މަސައްކަތް ކުރައްވަނީ އަސްލުގަ. ދެން ވަރަށް މުހިއްމު ކަމެއް. މި ބައެއް ދުނިޔޭގެ ބައެއް ގައުމުތަކުގަ މިހާރު ޝޮޕިން ސެންޓަރތަކަށް އެ ޑަބަލް ޑޯޒް ވެކްސިން އެ ކާޑު ނެތި ނުވެސް ވައްދާ. ހަމަ ގައިމުވެސް އަޅުގަނޑަށް ދިމާވި އެއްތާ ހަމަ ވަރަށް ރަނގަޅަށް ޗެކް ކުރޭ އިނގޭތޯ. އެހެންވީމަ އަސްލުގަ އަޅުގަނޑަށް ހީވަނީ ދުނިޔޭގެ ހުރިހާ ތާކުވެސް މިހާރު ބަދަލުވަމުން އެ ދަނީ އެ ގޮތަށް. ދެން ބުނެވިދާނެ ވެކްސިންގެ ބާރެއް ނެތޭ. އެކަމަކު އެއާގެން މި އުޅެން ޖެހެނީ. ދެން އަޅުގަނޑުގެ އުއްމީދަކީ އަސްލުގަ ސަރުކާރުން ވެސް އަވަހަށް، ވީހާވެސް އަވަހަށް މި އަނެއް ބޫސްޓަރގެ ބައިވެސް ނިންމާލެވުން. އަޅުގަނޑުމެންނަށް ބޮޑު ކަމަކަށް ވާން. ހާއްސަކޮށް މި ފަތުރުވެރިކަމުގެ ދާއިރާގަ ފްރަންޓްލައިންގަ އުޅުއްވާ އެންމެނަށް ޖެހުން ޖެހިއްޖިޔާ މީ ދެއްތޯ ހިފަހައްޓާލެވެން ޖެހޭނެ އެންމެ ބޮޑު އެއްޗަކީ. ދެން މި އާ އަހަރަށް ކޮބާބާ މި ދުނިޔެއަށް ރާއްޖޭގެ ޓޫރިޒަމް ބޯޑުން ދޭނެ މެސެޖަކީ ރާއްޖެ ޒިޔާރަތްކުރާ ޓޫރިސްޓުންނާ އެންމެން؟ އަޅުގަނޑަށް ހީވަނީ ހަމަ އަޅުގަނޑުގެ މެސެޖަކަށް ވާނީ އަޅާފަ ހުރި ފިޔަވަޅުތަކާ މައިމޫނާ ވިދާޅުވާ ގައިޑްލައިންސްތަކުގަ އަޅުގަނޑުމެން ވީހާވެސް ހަރުދަނާކޮށް އޭތި ބެލެހެއްޓުން ހެން އޮތީ އިނގޭތޯ. އެ ކަމުގަ ހަމަ އަސްލުގަވެސް ވަރަށް ހަމަ ސިމްޕަލް ނުވަތަ ވަރަށް އާދައިގެ ކަންކަމެއް ހިތަށް އަރާ ކަންތައްތައް ކުރަން އެބަ ޖެހޭ. މައިމޫނާ ވިދާޅުވަނީ ރަނގަޅަށޭ އިނގޭތޯ. އެހެން އެ ވިދާޅުވާ ގޮތަށް އަޅުގަނޑުމެން މި ހިފަހައްޓާލުން އޮތީ. އެނޫން އެއްވެސް އެއްޗެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ދެން ބޭހެއްގެ ވާހަކަވެސް އެބަ ފެނޭ ދެއްތޯ. މި ނޫނީ ވެކްސިންތައް މިހާރު މި ވަގުތަށް އޮތީ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ އަޅާފަ ހުރި ފިޔަވަޅުތައް ވީހާވެސް ހަރުދަނާކޮށް ގެންދިޔުން މުހިއްމު. އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެންމެ ރަނގަޅު މެސެޖަކަށް ވާނީ. ވީހާވެސް ފަރުވާކުޑަކޮށް ނުލާށޭ އަޅުގަނޑު ބުނެވެނީ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ވަގުތުކޮޅެއް ދެއްވީތީ.